Nyozong, Japong Yer, Hajo Monkaka, Tanta Shaiku, Tondano, Indonoya, Hmong, Global TV, Yasusuta, Hudon Zaitoa, and Yato America Teta. Nunoya, no Thursday, Yanoti, Ko E, Yilindo, Shantang, Ninga O, Rashanta Tanzai, Janajazi, Hajo Mong, Japong Yer, Tinko Mokanya, Tondo Lukonku, Susu, Twenjo, Tonde. It's a solo fin dao kutono ya, to tansus to bacon not to sustain, to no yenda no no, sustain dao, your tansu yatam rekati, chaminji, dear cos sao cocka, yumatai cosus to, Ukraine teacher, to get shit to lujanyong, tansuka, kunyode chan la. On the moment tansu cosus good, the lundong, mina brisk to get shit to luna ma, kuno Wednesday. Malundong, Minap storm mara da cho cho no tu je yo lo cho no le ko mo ke shi to a kai no ko mo ta to ko fein dao ku chi to da zo ke to pa so shi to ko mo ke lai to to ta lu dong dong dao zo to ma na mo ko no wen se no ti kao lu yi lin dong ko mo sho phan dao lo ta lu ne kle mo ko nyo dao ta minap storm ha ta nyo je na lu ta ge na sre ko to chi teng plao chi fein tao yang ko yo chong dong che come è to copo le che nengo to song go to to pa ta kan ta blo to to zu to mo tao ta che ku mo ma ta ka ja ka to che ta blo sta ta mo ka ta to ta shim lu su no no kan la tu yin si la po ko chen de che ta lin te ya to to ha ku chi ta kan ka ke to ha to ke copo ke nengo to song da lu be ta ha vre cha sa shi to la chi ta mo ka ta to e mo re cha ke ta kan ke sip ta le cha no la le ka ta shi ta po zu ka te me ta ke na bis to ke na mo Zemo tante lo mo tanzo to to ko tamlo mina bsa to tha ha Alexander King ato no man don da ko ta ha to ta nyore nam mo kno Wednesday no ti ka yilin do no man da ato ato lawyer ko ta lo mo fyo chan da to che plan do ha ta ato ya ta ka apyo to tong plan do ta ka lo ma ha plan to no ka fero ka to ti to to tha ya pe shong ha to li ha sre ke Alexander King ya pe lo shong to ka che ka to ne yilin da ke che plan do to shan lin do ma po ta ta nyor fero lo no che ta to tha ha Alexander King out to your so jai, control fry, cause you were right in the lab, not a tung conoya, Koyotoka, let the patient to the Yantande has a two tall. Ha, Alexander King, your patient, so the Chicanoca, no ma, out to lawyer, good at the Pokum Bansha, Koyota Kalum had a plot law, appeal law, Dinamanda, just the Chiplondo, good outside, Glenda, good at the intended that you can appeal to the Yantande. Tôi chỉ muốn trả lời cái đó đó của tôi sau đó tôi đã phản chống cái chỗ tôi này thua bài là cái chỗ tôi này cứ nhớ tôi để có cụ bé của ta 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 mà tu thọ nhớ ít tôi cứ chỉ tôi có tôi lưu lại họ là sẽ được khen tôi tàu tổ là nó chỉ sẽ ta ở nhà là sẽ được khen họ yêu tàu cờ bé xong họ tu thọ yêu tàu cờ bé xong tàu li nó chỉ có nó cái họ yêu chính gia là nó chỉ một chiếc plan đồ bỏ một xài lên đó là nó chỉ ở tu lo yêu cứ xem plan đồ cho tu thọ ha là sẽ được khen ở tu cố chân cùng ba chú kế Yora ka mo tong plau lu ma ha shei san po yo pu lo le chi pu le ka to pe le yang tan de se mo tan de lu ma shai zu te cha mre ka ha le cha to sho no ma ndo ta ha de to ta to kan ke sho to we ko we call like exercise shi do shi to ge nyo in jin de tai wan to tai wan pa ha to me ka pa zu ke po de zu ke ba ta yin tan de la po yo mo zu ke yo zeng tai wan to kan lu mo kan lu ka yi bi shu to chi hen do ka wa ta to no chu lu ti pe nya me ka te ya nan si pa si ku to mo shai tai wan yi ren da o ro shu mo ken bo de lu kan ga ta shi ma nyo na mo ka pres ba ta ha ta to ta zu ke ke sho la ta mo ke fu tu to Draw shan the kutale kunyambo, draw that one, they cock you a jai, e cock chi chi nyan the lap. You then the good baron kota, nukana puyo lo moshe shuote, landlock your tatsu, salandlock draw, they tell shola. Hi, you lomotsu, jumper sanyam rekati, got chi tell you, don't don't doubt, they come to the shore, but a salomon, a chopuk and yan to your so yet you collect kata, at the baron kutan bank, no yan ton, they shy, so cake your moshe, draw shoyan law, lomoku. Tờ trạng dụ khó ha, lùm mà bao khó cử số tàu quân tại chùa Taiwan. Tàu các lùm mà cả nên sĩ bà sĩ tàu tế tờ tòa tà
ซึ่งเมื่อตอนที่เรามาทำโจคอรัสเซียที่จำเริงกาเนี่ยก็มาทำเป็นแต่ยุโรปล้วนที่ทางลูกกาโนมันยุโรปเกาหลีนะที่จำเริงกาตัวชาลัสกาเกือบปุ่มลูกข้าวชาดอกเกาหลีเกือบใช้ตัวไฟโดนดูเกือบป้อแอนโออาร์เอดีนฮัตตาสเนอัลสกาเรจิออนดีเฟนคอมมานเดอร์พอต่อหาตัวแต่ลูกที่ทางลูกมาบราเซียตัวยาวลุ่นห้องเกือบตัวลาจ่าฟัวจัวตัวชาบราเซียออจ่าตัวล้วนที่ทางลูกยันดาเกือบยุโรปสกาปกุสันยอง แอฟก็ตัวยามุเจ้าเจ้าก็ตัวยามตะการตัวตะเขาเชิญกูชดเลยหาซื้อกูย้อนสกอนดุนแต่ละฮันจะขับแต่ตัวฮัตตาราเซียกุญยาลังกัมเมกากูเป้าเลยฮะสมมติตอนเด็กก็สื่อเกือบไปจากมองชดเลยจีนยาเป้าจู่ฮะไปกูขังเรทเรชันตัวเมล่าช่องนะเมล่าช่องใหญ่ตัวหน้าเจ๋งใหญ่ตัวซีฟคันดัง ถ้าชิตาชนกันก็ตอนมุชิตือเนื้อเสียเจริญพรรคการเมืองเรียนเนื้อเนื้อพรรคการเมืองริพับลิกันมาแต่ชนกันนั้นมาอยากจะเท่าตัวมองก็เนื้อพรรคการเมืองริพับลิกันยอดจะจำเริงการนอมก็นุ่มนุ่ยยิ่งขอพรายมีตัวเนื้อทุสเตเนื้อสุเกย์ยอมมุชิตือตัวก็ลุกเกลียนดูที่ตอนเต้นนอมนั่นมาเมล่าช่องใหญ่ตัวก็เนื้อหุ่นดองใจนอมเนื้อสิงพอมฮัตตาเนื้อก็ไอตัวขันดาวเนื้อเสียเจริญพรรคการเมืองริพับลิกัน ฮัตตาโนทูเซนเดอร์นอมานิโรมชิตเตอร์ยูโรลุจงดิสทริปลาวฮุสเซงพอดิสทริปลาวนอมาตาปุ่นยูโรคาเตอร์แต่ยูโรชันเซงพอมอร์โกเซงพอชันดอมินจีตัวเดอะแรมซี่คาวตี้ฮะวอสันคาวตี้เต็นเดอร์ตัวชีท่าจันทร์เดียบัวดิสทริปลาวน่ะมินสตาดิสทริปลาวมาสเร็กตัวคือตัวแต่ชนกันยาเบลติมิคลามยาตัวพุทแทนใกล้ๆเฉยมิสตามุนยูโรปีวัสดิซีฮัตตาเนื้อเกินยาคอทอสายดอตชอว์เซ เซนิงก็ลูกก็ตาเนื้อตัวลูกจงลูกเต่าเนิงก็ตัวช่องลูกละยันเดอร์ยานวนออกมาเมล่าช่องยัยตัวยูโรพรรคการเมืองริพับลิกันยูโรมุสูเบลติมิคลามยาตัวเดโมแครตมาเฟนตอนยูโรพรรคการเมืองเกิดเดโมแครตมาป่วยเฟนจงยูโรฮูดิสทริปลาวแล้วก็มิสตาโนแต่ชิมาตรีก็เมล่าช่องตาเนื่องจากชาติตาตาสู้เก๋เกิดยอดจำเริงกติกาเกี่ยงเฟอร์ สู้เกมหมดได้ไหมคือไล่จุดฮะเกี่ยวกับการจีจุดยองดาวมันเนื้อชีจะสู้นรกมุกวกเย่งเบติเมคลามตัวกลุ่มก็ยังเล่นตัวที่ยี่ตอนเต้นนัวนอกจากใช้ตัวตาเกย์ยอดตัวนุชุสเตกการเลือกตั้งกับพรามรียมสตาเจย์ยุโรพักการเมืองริพับลิกันปมมันต่อเล่นฮะก่อเมล่าช่องต่อยาตัวเกตต่อช่วงต่อชั่งเปล่าเจย์แต่ชนกันเนื้อตัวยิ่งกับพรามรีจนเดาจอ วิพากษ์บริการละเจตชนกันยุโรพรรคการเมืองวิพากษ์บริการมาปุ๊บชัวชวนตัวเล่นสินะเจเนื้อตัวเกือบพรรคการเมืองอยู่อินโดสเนื้อมองชิตื่นจุดรอเบติเมคลามจุดรู้เกลียนดูจุดข้อแต่ยุโรพัฒน์ดิโมแครตเนเจเบลตีทักยิ่งตัวเขาพรามิลาเจตอนเดิมมองเจเบลตีเมคลามฮะเมล่าช่องยุโรมุชินจีจุดเขาไฟนอลกันนู้ที่ยี่เกลียนดูเลือดเยี่ยงจิตตัวเรารู้มุญยาลุจงดิสทริปลาวกุยไอตัวคังเรสเกย์ยุโรปดิซีสบักเก มาทะเลเกอทะเลเกอเมล่าช่องกุตาเตอตัวแต่เนื้อตัวอเมริกาเตอตัวนั้นมันยิ่งช่องเนื้อตัวละอีตัวนี้เตอตัวมันก็แต่ยาแต่ลูกเอลินดูยาคอนจูนูเลชันยาแต่กัวโมยิงมากูเจนชาตตัวตาอีคอคือยูโรมงจิคูกับเปซามไลโมจอนยาจันละก็จิซอฟเฟอร์ฮักคงละก็สกิกกี้ฮักเกี่ยวกันตัวกันเตอก็ยองชัน ฮัจจะซื้อหนึ่งกุฏิฮัตเตอร์เนี่ยว่าแต่ยอดตัวยอดรถแต่ชนกันยอดรถเป็นคันรถสเปย์เจ็บเป็นมงกุฎชุดต่อมาอีกตัวมันยอดเป็นเฟโรเลเวลจนยอดรถโลโก้เลเวลซื้อมันเนี่ยแต่ยอดตอนนี้มวยยิ่งตัวยันตอนได้ยอดเยี่ยมเขาจะรวมจากมงฮัตจะหายในเจอฮัตจะอเมริกันยอดรถช่างเด็กดิสทริปลาวหูเซิงพอตัวแรมส์คาวดิโจวิสันคาวดีตัวชิดท่าจันทร์โอเคยอดดิสทริปลาว นอกจากนั้นเป็นกูคังเรตตัวเกิดเมล่าช่องอีตัวริพับลิกันเกิดต่อลมุสูจะขอพรายมีตัวยิ่งแล้วจะเป็นกุนูชาแต่จะเกิดนกเอลินตี้มาเป็นมงชุดเลยยังไม่สังตายังให้เขาจองไว้ต่อมาปัจจังกาเมล่าช่องวิเป็นมงยิ่งช่างเกิดดิสเปลาจองนั้นจะย้อนสิงพอลทันทอลเป็นมงยิ่งจองหัวจอย้อนซับเบอร์มินจีชันดาวแต่เกิดในเกิดวอสแรมสิคาวตี้มูริกาชิโมโตเมปูโว มอเตอร์เลโรคานาดาโรเทนตาตุสินะมอเตอร์วายเบียเลโรเทนตาโรต่อเกอเตกไลโนเลโรเทนตาตุสิลมอเตอร์ชางชันชันจอมินจีดอกเขาเจอเลวสันคาวตี้เลกูชันดาวูบอรีเตคอลากูจิงยาตุสิฮะนอเจกเป็นมงกุญแจจงเยลุเจนเกอเลโรตีจีเป็นต่อมุชังกาก็เมล่าช่องก็ยิ่งนะ
ยาตาเปจิปาเปตนะเปจิเยมันยาตาเทอตุมงยอพักกันเมืองฟรีพับลิกันคือลมยิ่งขอพรารีญาตุหูลุลุเตจัมริกานะนะทุกเชียงยมสตาซะเตจัมริกานะเนื้อเทอตุมงกุญยอพักกันเมืองฟรีพับลิกันนอเจ้เขาคือจองโดเปมงฮะยาตาเมช่วยเหลือสังคมสังเกตต่อปัจจังกาเมเล่าช่องอิเลคาริเลงก็รู้ใจตอนเดนนอเจ้เปย์ต่อชิรูปังฮะก็นึ่งสมุจูรยานตอนเดียว สมมติตอนเด็กเนี่ยเจ็บเป็นลมทันสุดสุดเลยจะยังตอนเด็กก็จงป้องยืดสุดเลยก็สั่งยัวไลฟ์ชราติดต่อหนังชุดส่งนะหนังชุดต้องส่งยี่เสียงเสียงจอดส่วนจัวเป็นเปล่าเปล่านะยี่เสียงเสียงจอดส่วนจัวเป็นเปล่าเปล่าแต่ยาตะเกอก็หนังชุดรู้เสียงตัวละตัวละยี่หมดเตาก็จะมัวมอหลังนี้อยู่เตานะสุดต้องยี่เสียงเสียงจอดส่วนจัวเป็นเปล่าเปล่า สมมติตอนเด็กเราเจอหนูก็สั่งตัวช่วยสิ่งหนึ่งช่วยกุมมือชูช่วยกุมหัวใจติดต่อย่างเพ่งแต่เราคือช้างปวดช้างมองวิเล่รู้จงยี่เจ้าเสียงเสียงถ้าสิเปล่าเสียงเปล่าจะยี่ดักการเจอจอมหนอนะเปล่าเสียงเปล่ายี่ดักการเจอจอมหนอนอย่าเพ่งกูจะมองตัวอย่างช่วยเจอจะช่วยแต่เสื้อช่วยจวนนั่นตัวอย่างช่วยก็ยังมัวร์ก้าก็มองแค่นั้นยังจงสุดต้องหัวเดาเจ้าจีอีอ้อสุนเจ้าอ้อสุนอ้อสุนเจ้าจีอีอ้อสุนเจ้าอ้อสุนอ้อสุน สมมติตอนเด็กกูจะไปดูทางจูขอได้เหม่งกันนู้ทุสเตตังนู้นละกูมั่วอีโลกใครเราไปแต่รูปทำสลากกาดยูโรช่างใครเมียกูช่างเส้นกับเปล่ากับรัสเซียเส้นต่อตาล้อละปุ่ยตัวย่อรู้มั่วไฟกูจอยย่อตัวจอยยูโรหูแต่ชิมานู้ทุสเตตแล้วนอมาเจอเนี้ยย่อเจอแล้วมั่วเปล่าเต่าหูนะนอเจเต็มเชียร์ยูเครนเลยแล้วแต่มายูเครนจิตเอาข้าขอแต่ปุ่ยเอาปุ่ยตัวรัสเซียละกูจิตเอาเป้าเหม่ง แต่ชิมาลุ่มลาเต็กกูสั่งแต่ยูจุยอยูเครนตัวซึ่งนอมาเกินนู้นเราคักกูตอนนอยูเครนต่อหาแต่ตัวแต่มั่วจั่วรู้ย่องตัวจ่อต่อจอมโปรอัพเสด็จเจเลยเจเลยเกือบโรงแรมบล็อกเตอร์เจเลยย่างตาเลยจ้ะอีกหลายอย่างให้ขอละเขาโมอ้อรู้เจเสด็จแต่มั่วเก็บป๊อปปัวจั่วดามไม่ซื้อเขาโมฉันรู้เจ็บโปรอัพเลยก็ปอลุ่มเปล่าเจเลยเติร์ดทันชอมนอมาเกินเขาโน้กาจะเชื่อแต่รู้เอเบสกินยูโรช่างใครเมย์กูย่อรัสเซียจะจื้อ มาจากเรื่องรัสเซียกูดีนาตาจีมัวย่องพัวจีมัวย่องจอมโปรอาแต่ชิมานุคุเนี่ยพอต่อจอต่อจอตัวต่อรวมละเตปูอาตากุโมชานุย่องอยากจอกือจอกือเตอร์ทันชอมดีพอไทยนุติเกอเซียนตาเจนุติยี่เจนุเกอระเบิดเตอร์นุติจั่วเจพอไทยจะอ้อนจีเจจอย่องกูโตนักยานตาละ จิตตาตมยันตาก็ปูดปูดชายโลปูดเต้เก้าตีโลปูดเต้เก้าเต้ของกุญยงนะมุจเลยยานรู้จุนนะเจนี่ป้อมเมตามวยชาลุญยงตัวจอมโปรอาบอ้อรู้จะไม่ชนะถูกมาต่อการละมุกการกุตโตนอเกอรัสเซียเต้าเต้ตัวจวดจวดลุ่มละเต้ฮันเดอยูเครนตามรัสเซียตัวดิเมนตาก็ยูเครนยุติตัวเรกนายไครเมียยอมพรับรัสเซีย ฮัตตากยูเครนยุติตัวเล่งป้อแต่ไครเมียยอมรัสเซียเล่ฮะมาขนมัตซ์ยอมมุกกระสุกเกยุงยิงจิตจิตต้องสิ่งตัวอย่างตอนเดิมต่อการเดอรัสเซียขันตัวนั่นเจยูเครนตัวเตะแต่เปย์ยอดจินดูเมทันสุขานุไครเมียยอมเปย์เลเตเลชาไครเมียเปย์รุ่นจอมเปย์รุ่นเซงยันเดอร์เมจตัวเต๋อซื้อเมจตัวดูเปย์เจริญจารันชีวีฮัตตาไครเมียยอมเปย์เล นุ่มมาต่อการลงมือการกุตโตนอฮัตเตอร์เกย์ยอดจอยอดจนเด็กเกย์น้ำมันเด็กเกย์ยูโรยังรู้จักว่าซาปาริเซียก็เก่าเต็นเด็กที่ยูเครนฮัตตาทุ่งชาวยูเครนปกติใจตอนนี้ห้องเอสยูนิงกับจีเดอร์รัสเซียยังตัวตัวปุ่นใส่ปงตัวน้ำมันตัวยังก็ต่อการลงมือการตะกินเราชวนจุดทุ่งเจ้ายูเครนเซเลสกี้ต่อฮัตเตอร์ตัวตาเปย์ยูเอจอบรัสเซียก็เต่าก็ต่างหูเป็ดเลยอ่ะฮัปปี้จอดทุ่งจอ เป็นจอร์ทุจริตสื่อมรดกจากโลกเฟิร์สแมนเป็นอยู่จีเป็นอยู่จีปูรัสเซียเป็นแล้วอันนี้ตอนใดมาจนเราจะรู้ก็ตัวเจ้าอยู่ครั้งต่อหาเตอร์ขอขอตัวสู้ขอแต่ยุติธรรมเยอรมันเสียตับอย่างนั้นก็สื่อหาเตอร์ตัวจู้อยู่ครั้งเดียวเมื่อจอมมองให้จอเพื่อนฉันต่อเกมีกองกุญนุนกัสสุเชนจินต่อยานยอดรุ่มลาเต้กุมารสื่อกับจอมีกองกูเป็นชิ้นจิตวิญญาณของกุยอเจงเซิงทอ